조금만 힘 더 빼주셔도 돼요. 마지막. 시선 밑에. 아니요, 어머니, 아버님, 할머니 다 챙겨주시면 돼요. 자, 우리 신랑님 들어갈 거예요. 딱 신랑님 턱좀만 내릴까요? 자, 그대로요. 그대로요. 자, 신부님 몸 너무 숨을 미소. 자, 두 분 맞아볼게요. 까르르. 그 정도. 딱 됐어요. 근데 치마를 거두고 앉으래요. 속치마를. 자, 여기 볼게요. 자, 그대로. 신부님 부케 살짝 이렇게 내려다봐 주시고, 자, 신랑님 신부님 보세요. 신랑님 오른손 호주머니 한번 넣어볼까요? 네. 그 정도. 자, 고개 돌려서 마주볼게요. 마주봐 주시고, 신부님 신랑님 쪽으로 살짝 기대보세요. 그 정도. 신랑님 너무 하트 너무 한번 더. 하나, 둘. 마지막. 끝. 됐어요. 오케이, 됐다. 그대로. 신부님 부케 좀부터 내릴까요? 됐습니다. 신부님 팔꿈치 한번 쓰죠? 혹시 본다는 느낌으로 하고. 됐다. 자, 고개 갸우뚱. 신부님 턱 살짝만 더 들어주세요. 까르르. 좀 더 가까이. 자, 됐어요. 자, 눈 뜨고 마주보고. 자, 이제 벗겨주세요. 네, 벗겨. 제가 그냥 폭력하면 한 번씩 오시면 돼요. 자, 가방 놓고. 이렇게만 해볼까요? 됐다. 저희가 연하고 하기 전에 다시 볼 거예요. 이거 아마 지금 네. 할 줄 나오게. 저희가 조명책 관련해서 사실 5분 정도에 오시면 저희가 자리 잡아드리고 장갑 쓰여서 혹시 또 궁금하신 거 있으세요? 네. 마지막. 그대로요. 자, 두 분은 마주볼까요? 마주 봐주시고. 그렇지. 까르르. 됐어요. 어머니 드려요. 자, 우리 아버님. 신랑님, 아버님. 자신 거 아니에요? 자, 좋아요. 그대로 하나, 둘. 아빠 지금 얼굴 얼었어요, 지금. 자, 아빠, 얼굴 진짜 부셔야 돼요. 됐어요. 입꼬리, 턱 좀만 내릴게요. 됐어요. 그 정도. 하나, 둘. 한 번 더. 신부님 얼굴 좀 하나, 둘. 됐어요. 자, 우리 신랑이 올라오. 엄마, 아빠 웃어야 되는데, 좋아요. 하나, 둘. 누나 표정이 그래요. 웃어줘요. 하나, 둘. 마지막. 손 하트 이렇게 한번 해줄까요? 어머님들 하트. 두 손으로 할까요? 이렇게. 두 손으로. 하나, 둘. 고요. 자, 우리 신랑충 어머님만 이제 일어나 주시면 되세요. 자, 신부님 엄마 팔짱 한번 떼볼까요? 엉덩이를 이렇게 이동해서 엉덩이 의자 이거 의자. 하트 좋아요. 하면 되죠 하트. 자, 팔 앞으로 살짝만 내밀어 보실게요 아버님. 됐습니다. 스탑. 그대로요. 자, 하나 둘. 됐고요. 자, 우리 신랑님 하나 둘. 서 있는 두 분. 자, 조금만 더 바깥쪽으로 살짝만 됐어요. 자, 앞에 보실게요. 아버님 턱 살짝만 내리시고요. 그대로 하나 둘. 한 번 더. 마지막. 됐습니다. 이체는 어떻게 가야 돼요? 목숨 막을 때 아프니까.
네 분이 좀 왼쪽으로 다 했어요. 내가 있는데. 이렇게 두 번 더 찍을게요. 자, 50원한테 총 한번 딱 쏴주시고 시모님 됐어요. 잘하셨어요. 고맙습니다. 됐다. 그대로 하나 둘한 번 더 하트 한 번 해주시고 까르르 페르시 안쪽으로 들어볼때 손 내리고 고맙습니다. 아니, 사람님 거는 아니에요. 네, 맞죠? 네네. 눈치채려요? 똑같이. 아이, 좋아요. 신부님, 오른쪽 보고 까르르. 자, 왼쪽 보고 까르르. 왼쪽도 보고. 됐어요. 고맙습니다. 그럼 영상. 네, 이거 딱 자, 가방 안 보이게 뒤로 숨겨주세요. 자, 신부님, 가방 뒤로 숨겨주세요. 자, 하나, 둘, 한 번 더 하나. 됐습니다. 한 번 더 하나, 둘. 그대로. 자, V 한번 해주세요. 됐습니다. 어머니 네. 조금만 다시 드릴게요. 오케이. 자, 우리 3초 주시고요. 자, 드릴게요. 하나, 둘. 주시고요. 자, 오빠 몸 좀만 더 살짝 들고 쏠게요. 마지막. 너무 내밀었다. 조금만 기억자가 돼. 오케이. 자, 몸은 이렇게 안 하셔도 돼요. 바로. 자, 하나, 둘. 한 번 더 하나, 둘. 김치를 시작해. 김치. 아, 여기 부위 말고 요즘에 보라트 이렇게 한번 해주세요. 보라트 이렇게. 보라트 이렇게. 보라트 하나, 둘. 치즈 막걸리. 천천히, 정말 천천히. 미소 발작. 됐어요. 카메라 하나, 둘. 먹어요. 하나, 둘. 자, 우리 신부님 보면서 박수, 축하 박수 한 번만 쳐주세요. 박수. 됐습니다. 고맙습니다. 네. 똑같아요? 너무 좋아요. 아, 좋아요. 자, 신부님 부케 살짝만 내려놓고요. 자, 오른손도 내려놓고 조금 길게 해야 돼요. 내빈 여러분, 잠시 주목해 주시면 감사드리겠습니다. 행복한 결혼식에 앞서서 오프닝 축가 무대를 갖겠습니다. 어세플 사육창단에서 우리 신랑친구를 위한 아름다운 하모니를 준비했다고 합니다. 여러분의 큰 박수를 부탁드리겠습니다. Stanotte amore, non ho più pensato a te. Ho aperto gli occhi per guardare intorno a me. E intorno a me girava il mondo come sempre. Gira il mondo, gira nello spazio.
먼저 신랑 신부를 축하해주기 위해서 귀중한 걸음을 해주신 많은 하객 여러분들께 신랑 신부와 양가 부모님을 대신해서 깊은 감사 인사를 드리겠습니다. 안녕하십니까. 오늘 행복한 결혼식의 사회를 맡게 된 사회자 류채용 인사드리겠습니다. 우리 신랑 신부님과의 소중한 인연으로 이 자리에 설 수 있게 돼서 굉장히 영광입니다. 오늘 예식은 특별히 신랑 신부가 내민 여러분들께 더 가까이 다가가기 위해서 주례가 없는 예식으로 진행이 되겠습니다. 그런 만큼 여러분들의 더욱더 힘찬 박수를 부탁드리겠고 끝까지 자리를 함께 해주시면서 두 사람의 아름다운 미래를 축하해 주시면 감사드리겠습니다. 그럼 지금부터 신랑 김경곤 군과 신부 이혜은 양의 행복한 결혼식을 여러분의 큰 박수와 함께 거행하겠습니다. 큰 박수 부탁드리겠습니다. 오늘의 첫 번째 순서로 양가 어머님 입장 및 후촉 점화가 있겠습니다. 우리 어머님들께서 잠시 후 신랑 신부가 걷게 될 이 길을 사랑으로 환하게 밝혀주시겠습니다. 어머님들께서 입장하실 때 따뜻한 박수로 함께 해주시면 감사드리겠습니다. 양가 어머님 입장. 신랑 어머님께서 먼저 한쪽에 전화를 해주시겠습니다. 신랑 신 어머님 이제 불을 밝혀주시겠습니다. 양가의 화합을 상징하는 촛불을 이렇게 환하게 밝혀주고 있습니다. 이어서 신부친 어머님께서도 불을 밝혀주시도록 하겠습니다. 여러분들 박수로 함께 해주시면 감사드리겠습니다. 이렇게 양가 손님 모두 환하게 인정하겠습니다. 이어서 양가 어머님들께서 만절을 진행하시도록 하겠습니다. 양가 어머님 만절. 다음으로 우리 어머님들께서 오늘 귀중한 노래를 해주신 내민 여러분들께 인사를 드리겠습니다. 어머님들 정면을 향해서 서주시겠습니다. 양가 어머님 내민께 인사. 어머님들 대단히 감사드립니다. 이제 두 분을 자리로 모시도록 하겠습니다. 우리 양가 어머님들께서 이번 예식의 시작을 정말 화려하게 밝혀주셨습니다. 다음으로 오늘의 첫 번째 주인공인 신랑의 입장이 있겠습니다. 잠시 뒤쪽을 주목해 주십시오. 본 뒤에서 오늘 가장 멋지고 듬직한 남자인 신랑이 입장을 준비하고 있습니다. 우리 신랑의 씩씩하고 힘찬 발걸음을 위해서 가지고 계신 휴대폰은 잠시 내려두시고 따뜻한 시선과 축복 가득한 진심 어린 박수로 신랑을 맞이해 주시기 바랍니다. 신랑 입장! 너무나도 멋지게, 당당하게, 그리고 행복하게 우리 신랑이 입장을 마쳤습니다.
이어서 오늘의 또 다른 주인공이자 이번 예식에 꽂힌 신부의 입장이 있겠습니다. 다시 한번 뒤쪽을 바라봐 주시기 바랍니다. 신부가 일생에서 가장 행복한 발걸음을 내딛는 순간입니다. 오늘 가장 아름답고 또 가장 빛나는 사람인 신부가 입장을 하게 될 때 이번에도 가지고 계신 휴대폰을 잠시 내려두시고 따뜻한 시선과 축복 가득한 진심 어린 박수로 신부를 맞이해 주시기 바랍니다. 신부 입장. 문이 열리자마자 모두가 감탄할 정도로 정말 눈부시게 아름다운 신부의 입장까지 함께 하셨습니다. 이제 수락 신부가 세상에서 가장 중요하고 또 아름다운 약속의 장소에 섰습니다. 두 사람이 부부로서 첫인사를 나누는 시간을 갖겠습니다. 수락 신부는 사랑하는 마음을 담아서 서로의 눈을 바라봐 주시기 바랍니다. 수락 신부 인사. 다음으로 우리 신랑 신부의 영원한 사랑의 증표인 예물 교환의 시간을 갖도록 하겠습니다. 다시 한번 신랑 신부는 서로를 마주보고 서주시기 바라겠습니다. 먼저 신랑님께서 영원한 사랑을 약속하면서 신부님의 양치에 반지를 끼워주시겠습니다. 네, 우리 신랑님이 무릎을 꿇고 이렇게 70여 번 나가고 있습니다. 여러분들 박수를 주시기 바랍니다. 다시 한번 프로포즈하는 마음으로 신랑님이 전달해 주셨고요. 이어서 신부님께서도 신랑님의 양치에 반대로 반지를 끼워주시겠습니다. 내빈 여러분 다시 한번 따뜻한 박수로 반지의 원이 끊임없이 이어지는 것처럼 신랑 신부 두 사람의 사랑도 영원히 함께 이어지기를 바라도록 하겠습니다. 다음으로 두 사람이 부부가 되었음을 선언하는 서원 선언이 있겠습니다. 신랑 신부는 단상을 향해서 서주시기 바라겠습니다. 오직 예수교회 한상조 목사님께서 서원 선언과 축복 기도를 진행해 주시겠습니다. 목사님을 여러분의 큰 박수로 모시겠습니다. 서원 선언은 오늘 신랑 김병건 군과 신부 이예은 양은 부모의 사랑과 정성어린 가르침 속에 자라 하나님의 인도하심 가운데 이 거룩한 자리에 함께 서게 되었습니다. 두 사람은 하나님과 이 자리에 함께 한 모든 증인들 앞에서 일생 동안 부부의 삶을 살아가며 기쁠 때나 슬플 때나
서로 아끼고 사랑할 것을 굳게 맹세하였습니다. 이에 성부와 성자와 성령의 이름으로 신랑 김경건 군과 신부 이예은 양이 성스러운 부부가 되었음을 엄숙히 선언합니다. 2026년 1월 17일 오직예수교회 목판상조 목사 축복기도 드립니다. 살아계신 하나님 아버지 감사합니다. 오늘 김경근 군과 이예은 양이 한 가정으로 출발하게 하심을 감사드립니다. 하나님께서 축복해 주신 가정, 이 가정에 하나님의 나라의 풍성한 축복이 임하게 하옵소서. 이 가정이 시냇가에 심은 나무가 철을 따라 열매를 풍성하게 맺음같이 풍성케 맺게 하여 주옵소서. 이 가정이 시냇가에 심은 나무처럼 잎사귀가 마르지 않도록 축복하여 주옵소서. 이 가정이 하는 모든 일이 다 형통하게 하여 주옵소서. 이 가정이 하나님께는 영광이요 모든 사람에게는 하나님의 평화를 전달하는 가정이 되게 하옵소서. 이 가정이 하나님의 은혜와 축복이 넘치는 가정으로 축복하여 주옵소서. 이 가정이 천대까지 하나님의 은혜가 내려가게 하옵소서. 감사드리오며 그리스도 예수의 사랑을 우리에게 주신 만왕의 왕 되시는 예수 그리스도의 이름으로 축복하며 기도드리옵나이다. 아멘. 네, 목사님께서 두 사람이 부부가 되었음을 선포해 주셨고 또 신랑 신부를 진심으로 축복하는 마음으로 성스러운 축복 기도까지 드렸습니다. 이어서 신랑 신부의 행복을 기원하는 축가 무대를 함께 감상하시겠습니다. 너무나도 특별한 분이 축가를 준비를 했습니다. 여기 계신 모든 분들이 다 알만한 정말 유명한 분인데요. 우리 신부가 가장 좋아하고 또 사랑하는 가수라고 합니다. 오늘의 주인공 중인 한 명인 우리 신랑님이 가장 사랑하는 신부님을 위해서 직접 축가를 준비를 했다고 합니다. 아마 이 신랑 입장 때보다 지금이 훨씬 더 떨리지 않을까 싶은데요. 우리 신랑님을 위해서 따뜻한 격려의 박수를 부탁드리겠습니다. 부족했던 내게서 나조차 못 믿던 내게 여태 머문 사랑 뭘 봤던 걸까 가진 것도 없던 내게 무작정 내 손을 잡아 날 이끈 사랑 최고였어 그대 눈 속에 비친 내 모습 이제는 내게서 그대 비춰줄게 꾸준히 오면 세상 가장 큰 그대 우산이 될게 그대 편히 걸어가요 걷다가 지치면
보지 못했던 홀로 고단했던 시간 고맙고 미안해요 사랑해요 이 세상에 우리를 두고 오랜 장난을 했고 우린 속지 않은 거야 이제 울지 마요 좋을 때 밤새도록 바꿔뒀어요 전부 그대 거니까 그대는 걱정 말아요 이제 나만 믿어요 네, 너무나도 멋지고 또 아름다운 축가 무대가 아니었나 생각이 듭니다. 가장 사랑하는 우리 신부를 위해서 가사 한마디 한마디 그야말로 진심과 그 사랑을 듬뿍 담아서 우리 신랑님이 세레나데를 불러주었습니다. 이어서 신랑 신부가 처음으로 부부가 돼서 양가 집안에 감사의 인사를 드리도록 하겠습니다. 먼저 그동안 신부 이혜은 양을 건강하고 아름답게 길러주신 부모님 앞에 섰습니다. 이제 존경과 감사를 담아서 신랑 신부가 신부 부모님께 인사를 드리겠습니다. 신랑 신부 부모님께 인사. 우리 부모님께서 일어나셔서 직접 이렇게 따뜻한 포옹을 건네고 계시는데요. 여러분들도 박수와 함께 해주시면 더욱더 감사드리겠습니다. 한 가족으로서 너무나도 소중하고 또 아름다운 진심을 이렇게 인사와 포옹으로 나누는 순간입니다. 다음으로 신랑 김경문 군을 건강하고 멋지게 길러주신 부모님 앞에 두 사람이 서겠습니다. 이번에도 존경하는 마음과 감사하는 마음을 담아서 신랑 신부가 신랑 부모님께 인사를 드리겠습니다. 신랑 신부 부모님께 인사. 부모님께서도 사랑으로 두 사람 꼭 안아주고 계시는데요. 계속해서 박수로 함께 해주시면 좋겠습니다. 작고 소중했던 아름다운 이렇게 입어서 성사람들 모두와 함께 부모님께 인사를 드렸습니다. 두 사람 앞으로 잘 살겠다는 그 소중한 마음을 듬뿍 전했습니다. 이어서 오늘 귀중한 걸음을 해주신 내빈 여러분들께 인사를 드리겠습니다. 황금 같은 주말 점심시간 빼기가 쉽지 않으셨을 텐데 두 사람의 행복을 위해 기꺼이 달려와 주신 많은 분들 덕분에 두 사람에게 더욱더 소중한 시간이 이어지고 있습니다. 그 감사한 분들께 우리 신랑 신부가 진심을 담아서 인사를 드리도록 하겠습니다. 신랑 신부 내빈께 인사. 그럼 이제 마지막 순서로 신랑 신부가 부푼 가슴을 안고 행진을 하겠습니다. 이제 두 사람 앞에 펼쳐질 아름답고 또 행복한 날들을 향해서 신랑 신부가 힘찬 발걸음을 내딛고자 합니다. 두 사람의 첫걸음에 무한한 사랑과 행운이 함께 할 수 있도록 행진할 때 아낌없는 격려와 뜨거운 축복의 박수로 내빈 여러분들께서 끝까지 함께 해주시면 감사드리겠습니다. 신랑 신부 행진!
감사합니다. 턱 좀만 더 들어볼게요. 스탑. 얼음. 자, 입술 갖다 대요. 뽀뽀. 자, 코 안 닿게 신랑이 코 더 왼쪽으로 갸우뚱. 자, 준비. 하나, 둘, 셋. 자, 더 높이 던져야 돼요. 하나, 둘, 셋. 자, 마지막 한 번 더. 하나, 둘, 셋. 너는 안 되지. 사모님, 요새 뭐 핸드폰 같은 거 있어요? 사모님. 사모님 좀 봐주시고요. 그대로 하나, 둘. 잠시만요. 찍게요. 잠시만요. 좋습니다. 자, 우리 어머님들 손 앞으로 살짝만 앞에 보이게, 손 보이게. 근데 차례 마시고 한번 누르지 말고 힘 빼주실게요. 스탑. 자, 앞에 볼게요. 자, 마지막. 끝. 마지막. 배꼽 위, 배꼽. 오케이. 됐어요. 자, 미소, 마지막. 자, 풀어주세요. 자. 자, 우리 아기 안고 계신 분, 그 뒤에 계신 분 얼굴 안 나와요. 이쪽 오른쪽으로 넘어. 자, 앞에 보실게요. 카메라. 하나, 둘. 한 번 더요. 하나, 둘. 웃어주세요. 미소. 하나, 둘. 마지막. 잠시만요. 네 분만 왔다 갔다 할 테니까 박수라고 한 번 부탁드리겠습니다. 자, 시작하겠습니다. 박수! 자, 얼음. 준비, 하나, 둘, 셋. 셋. 야유 아니죠? 하나, 둘, 셋. 자, 시몬이 부케도 한번 봐주시고요. 자, 시몬이 고개 들고 카메라. 좋아요. 자, 시몬 그 상태로 쭉 이렇게 한번 뻗어볼까요? 안 되고요. 일어나보시고, 스탑, 얼음. 쭉 돌릴게요. 오케이. 턱 좀 내리시고, 스탑. 푸샷. 내리세요. 자, 푸시을 두께 좀 더 올려볼까요? 이렇게 턱까지. 오케이. 살짝만 힘 해주시고. 하나, 둘. 부케 한번 봐주시고요. 아, 되게 좋아. 자, 손을 더 활짝.
더 붙어야 돼. 더 붙어요. 그렇지. 가요. 스탑. 오케이. 잘하셨고요. 하나, 둘. 자, 신랑님 김치 하나, 둘. 마지막. 신부님, 신랑님 손 내려주세요. 내려요. 경건아, 예은아 사랑한다. 고맙고 감사하다. 잘 살아라. 아버지도 사랑한다. 네, 예은아, 경건아, 둘이 행복하게 알콩달콩 잘 살아야 된다. 사랑한다. 아유 반갑습니다. 그리고 우리 딸 예은이, 그다음에 멋진 사위 경건이, 또 이렇게 결혼식에 참석해 주신 하객분들 모두 감사하고요. 무사히 잘 마치고 또 맛있는 식사도 준비되어 있으니까 맛있게 드시면 되겠습니다. 고맙습니다. 사랑해요. 예은아 결혼 축하해. 진짜 진심으로 축하하고 잘 살도록 내가 또 옆에서 잘 지켜보고 또 응원하고 있을게. 진짜 축하해. 사랑해. 경건아 생일 경건아 결혼 축하한다. 행복하게 살아. 동건아 행복해라. 나도 곧 가고 싶다. 결혼 축하해. 축하해. 경건아, 결혼 축하한다. 오빠 결혼 축하해. 언니 잘 부탁드려요. 경건아 결혼 축하한다. 이쁜 와이프랑 행복하게 잘 살아. 남 같지 않을 거다. 잘 살고 나만 놔두고 너무 야속하게 가버렸다. 어쨌든 축하한다. 예은아, 결혼 축하해. 결혼 축하해. 결혼 축하해. 크게 얘기해줘. 크게. 예은아 결혼 축하해. 하나 빠빠이. 근데 무슨 인터뷰하는 거지? 아 결혼 축하해. 잘 살고 애기는 3명 정도 낳아야 된다. 그래야 나라가 살거든. 너무 이쁘더라. 경곤이랑 뭐 너랑 그 얼마나 해요? 터예요? 일단 그래서 너무 잘 살았으면 좋겠고 둘이서 어떤 힘든 일이 있더라도 잘 해결해 나가면서 잘 살았으면 좋겠어. 행복해야 해. 예은아, 나랑 결혼해줘서 고맙고 우리 오래오래 행복하게 같이 살자. 사랑해. 우리가 드디어 오늘 결혼을 하네. 믿기지 않지만 앞으로 정말 사이좋게 행복하게 지냈으면 좋겠고 나도 많이 사랑할게. 사랑해.